ఇది ఫ్యాషన్ ఫ్రూటు, అది యాలకులు, ద్రాక్ష, మామిడి, వంగ, ఆకాకర, దొండ, కరేపాకు, చెట్టు చిక్కుడు, పచ్చిమిరపకాయ, అంజూర, కనకాంబరం, ఇది చెరుకు, ఇది స్వీట్ కార్న్, ఇది టమాటో, ఇది దానిమ్మ, అది స్ట్రాబెర్రీ, ఇది ఆరెంజ్, ఫ్రెండ్ ఇచ్చారు, పసుపు, లాస్ట్ మళ్ళీ వంగ, ఇది పసుపు, మందారం, వాము, బీర, పసుపు, పూల చెట్లు, బంతి, తెల్ల గులాబీ, పింక్ గులాబీ, డిసెంబరాలు, టమాటా, ఇది బెండ, కనకాంబరం, ఇది బెంగళూరు వంగ, ఒకటి చెర్రీ టమాటో, ఇది పసుపు పూల చెట్టు.